అయితే నువ్వు ఈ పోరాటం నాపో, అది నిర్ణయించాల్సింది నా శత్రువు. సూపర్ డైలాగ్. లేటెస్ట్గా రిలీజ్ అయిన సామాన్యుడు మూవీలోని డైలాగ్ ఇది. సో ఇప్పుడు ఆ మూవీ యొక్క టీజర్ రివ్యూ చూసిద్దాం. సో దిస్ ఈజ్ ఉదయ్ అండ్ యువర్ వాచింగ్ ఉదయ్ రివ్యూస్. మీరు నా ఛానల్ సబ్స్క్రైబ్ చేసుకున్నట్లయితే వెంటనే సబ్స్క్రైబ్ చేసుకోండి, అలాగే బెల్ ఐకాన్ని క్లిక్ చేయండి. సో ఈ టీజర్లో ఉన్న బెస్ట్ ఏంటనేది మనం చూద్దాం. సో ఫస్ట్ వన్, బ్యాక్గ్రౌండ్ స్కోర్. యువన్ శంకర్ రాజా గారు ఇచ్చిన బ్యాక్గ్రౌండ్ స్కోర్ అయితే చాలా బాగుంది, చాలా స్టైలిష్గా అనిపించింది. సెకండ్ పాయింట్, డిఓపి. సో ప్రతి ఫ్రేమ్ కూడా చాలా ఇంట్రెస్టింగ్గా ఉంది. అండ్ ఎస్పెషల్లీ ఈ యొక్క షార్ట్లో ఉన్న ఫ్రేమ్స్ ఏదైతే ఉన్నాయో అన్నీ కూడా చాలా రిచ్గా, గ్రాండ్గా అనిపించాయి. ఒక గల్లీ ఫైట్ కూడా ఎంత కలర్తో ఇంత రిచ్గా చూపించవచ్చా అనిపించింది. సో ఆ లైటింగ్ అంతా కూడా చాలా బాగా కుదిరింది. సో సినిమాటోగ్రఫీ వాస్ రియల్లీ సూపర్. ఇక థర్డ్ది డైలాగ్స్ చాలా బాగున్నాయి. డైలాగ్స్ మూవీ యొక్క ఫ్లాట్ని చక్కగా రివీల్ చేసేలా ఏదైతే డైలాగ్స్ రిలీజ్ చేశారో అవి కూడా చాలా ఇంప్రెసివ్గా అనిపించాయి. ఇక ఫోర్త్ పాయింట్, యాక్షన్. సో యాక్షన్ సీన్స్ కూడా, విశాల్ అంటేనే యాక్షన్ హీరో, సో ఇందులో కూడా యాక్షన్ అనేది చాలా ఎక్కువగా ఉండబోతుందని మనకు అనిపిస్తుంది. సో ఇట్స్ రియల్లీ ఇంప్రెసివ్. ఇక ఫిఫ్త్ వన్, స్పెషల్గా చెప్పాల్సింది ఈ ఫిఫ్త్ వన్, ఎందుకంటే టీజర్ కటింగ్. ఎవరైతే టీజర్ని ఎడిట్ చేశారో చాలా బాగా కట్ చేశారు. ముఖ్యంగా లాస్ట్లో ఉన్న ఫైట్ సీన్ ఏదైతే ఉందో చాలా బాగా నచ్చింది. ఎందుకంటే సో నేను ఇక్కడ కట్ అయిపోయి టైటిల్ పడుతుంది అని ప్రతిసారి కూడా ఆ ఫైట్ని ఎక్స్టెన్షన్ చేసుకుంటూ అతను కట్ చేసిన విధానం నాకైతే చాలా ఇంప్రెసివ్గా అనిపించింది. ఒక 30-40 సెకండ్స్ వరకు ఓన్లీ ఆ ఫైట్నే చూపించారు. సో ఆడియన్స్ ఇక్కడ కట్ అవుతుంది అనే ప్రతిసారి కూడా దాన్ని ఎక్స్టెన్షన్ చేస్తూ ఎడిట్ చేసిన విధానం అయితే ఖచ్చితంగా ఆసమ్ అని చెప్పొచ్చు. సో ఈ మూవీతో విశాల్ గారికి మంచి హిట్ రావాలని కోరుకుందాం. సో ఆల్ ది బెస్ట్ టీమ్, అండ్ దిస్ ఈజ్ మై రివ్యూ గైస్. మీకు నా రివ్యూ నచ్చితే ఒక లైక్ చేయండి, అలాగే షేర్ చేయండి అండ్ కామెంట్ చేయండి. ఇక మరిన్ని రివ్యూస్ కోసం నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, అలాగే బెల్ ఐకాన్ని క్లిక్ చేయండి.